손흥민이 LAFC에서 환상적인 프리킥골을 기록하며 MLS 2주의 팀에 선정되었습니다. 이로써 그는 지난해 리오넬 메시의 빈자리를 메우는 중요한 역할을 맡게 되었습니다. 손흥민은 프리미어 리그에서 10년을 보낸 후 이제 미국의 메이저리그 사커로 이적해 2경기 연속으로 2주의 팀에 선정되는 성과를 올리고 있습니다. 이는 그의 빼어난 실력을 입증하는 것입니다. 그의 첫 프리킥골은 전반 6분에 이뤄졌으며 이는 MLS 데뷔골이기도 합니다. 손흥민은 이전 경기에서 페널티킥을 유도하고 어시스트를 기록하며 팀에 기여했습니다. 손흥민의 활약은 단순히 골을 넣는 것을 넘어 뛰어난 팀플레이와 경기 지배력을 보여줍니다. 그의 존재감은 MLS의 수준을 높이며 리그 내에서 특별한 선수로 자리 잡고 있습니다.